안녕하세요 구독자 여러분, 제가 오랜만에 좀 연식이 오래된 희귀한 크레인 하나 가지고 왔습니다. 3.5도는 5단 크레인도 버겁다고 하고 6단 크레인은 요즘엔 구조 변경이나 검사가 되지 않는데 정말로 드문 매물이에요. 2002년식 마이티2 140마력의 모델이고요. 주행거리는 30만 킬로를 조금 넘었는데 수산 6단 크레인으로 운영 중입니다. 전기장치 설비 이런 거 하던 곳에 사용을 했던 차량이라 그런 걸 하시는 분들이 가져가시면 정말 좋을 것 같습니다. 차량 먼저 보시죠. 저는 타이어 항상 맨 처음에 말씀드립니다. 앞 타이어의 트레드는 80%에서 90% 정도 마모도가 남아있는 상태고요. 그리고 실내는 저희들이 깨끗하게 지금 클리닝을 해서 현재는 깨끗한 그런 상태로 보여지고 있습니다. 자, 이게 크레인을 작동하는 부분인데요. 제가 작동을 오늘 하진 않을게요. 왜냐면 저희가 매입했을 때 당시에 작동을 한 영상이 있기 때문에 그거 참고하시면 될 것 같고요. 여기는 이제 아웃트리거, 바퀴를 빼고 내리는 아웃트리거가 있고요. 여기는 상부, 크레인을 올리고 내리고 좌우로 하는 장치가 작동되어 있습니다. 여기 안전장치라고 해서 비상시에는 얘를 누르게 되면 모든 전원이 다 아웃이 되고 정지가 되는, 근데 요즘엔 이게 없으면 검사가 안 되기 때문에 그런 부분들을 알고 계시면 도움이 될 것 같습니다. 뒷타의 트레드는 한 70% 정도 남아있는 걸로 보이고요. 카고 크레인의 생명은 붐대죠. 실린더에 누유 있는 거 없이 지금 현재 1, 2, 3, 4, 5, 6단 붐대를 확인하실 수가 있습니다. 적재한 바닥도 철판으로 깔려있기 때문에 크레인에서 물건을 옮겨서 간단하게 적재해도 바닥에 전혀 데미지가 없이 보강이 지금 다 되어 있는 그런 상태로 확인하실 수가 있습니다. 온도가 굉장히 다양하죠. 이제 건설 자재를 높이 올리시는 분도 계시고요. 예를 들어서 200kg, 300kg를 옥상으로 올릴 수는 없잖아요. 3층, 4층 높이의 옥상으로 물건을 올리거나 바닷가에서는 그물을 끄시는 분들도 사용하시고 건설 현장에서 많이 사용하십니다. 물론 그런 생각을 가지시는 분들도 계실 겁니다. 아무래도 차량은 무조건 당연히 연식이 짧고 주행거리가 짧으면 좋겠지만 이렇게 연식이 있는 차량들도 충분히 운행이 가능합니다. 지금도 92년, 93년식의 크레인 달린 차량들도 운행을 하고 있어요. 그리고 이제 차량의 내구성은 최신 연식에 가까워지면 가까워질수록 더 좋기 때문에 2000년식보다 2010년식이 좋고요. 2090년식보다 2000년식이 더 좋습니다. 그만큼 기술력이 향상이 되어 있기 때문에 주행거리랑 연식에 대한 부분은 조금 더 걱정을 안 하셔도 될 것 같습니다. 마지막으로 저희 이제 상품화 앞두고 있는 차들이 많을 것 같은데 또 어떤 차량들이 있는지 설명해 주시고 마무리해 주시죠. 이제 상품화 곧 나올 차량들은 이제 5돈 살수 차량이 한 대 있고요. 그 다음에 메가트럭 11년식 6m 25짜리 초당축 사다리 차량도 있습니다. 그리고 3.5돈 냉동탑, 2.5돈 윙바디, 3.5돈 윙바디 다양하게 있으니까요. 저희 시나트럭 홈페이지나 아니면 유선으로 연락 주시면 저희들이 매물 다 공유해서 정보 알려드리도록 하겠습니다. 네, 이상으로 시나트럭 최강호였습니다. 감사합니다. 안녕.